โยมหลายคนอาจสิเคยได้ยินคำว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม เฮาสร้างผลกรรมแนวใด ผลมันก็สิเป็นตามนั้น คันเฮาเฮ็ดชั่ว ผลมันก็สิชั่ว เฮาสังเกตเบิ่งบ่ว่า คนบางคนเป็นหยังเกิดมาจั่งมีความสุข คนบางคนเป็นหยังเกิดมาจั่งมีความทุกข์ ทุกอย่างก็เกิดขึ้นแต่กรรมที่เฮาสร้างมา แต่ว่ากรรมบางกรรมนี่โยม เฮาสามารถหยุดยั้งได้ ก็คือการอโหสิกรรม อาตมามีเรื่องราวของหลวงปู่ทองลัด เป็นลูกศิษย์หลวงปู่มั่น หลายๆ คนก็สิเคยได้ยิน หลวงปู่ทองลัดนี่ เพิ่นล่วงรู้ถึงกรรมของสามีภรรยาคู่หนึ่ง ซึ่งสองผัวเมียนี่ฆ่ากันมาแต่ว่าจักภพจักชาติ บ่จบบ่สิ้น ลาวก็เลยเดินทางเพื่อไปซอยเหลือ ไปปรากฏอยู่กลางป่า ผู้ผัวนี่ทำงานหาเงินส่งให้เมีย แต่ว่าผู้เมียนี่เอาไปปรนเปรอผู้ชาย เอาไปให้ชู้ บ่คันโดนผู้ผัวก็ฮู้จัก สิมานำฆ่าเมีย แต่ว่าเมียนี่ฮู้จักทัน ก็เลยแล่นหนีไปกับชู้ ผู้ผัวนี่ย่างนำหาเมีย สิฆ่ามันคักๆ บัดต่อไป ก็ย่างไปพ้อกลดของหลวงปู่ทองลัด ที่เพิ่นปักอยู่ ก็ไปก้มกราบ เพื่อเอาโชคเอาชัย บัดต่อไป หลวงปู่ทองลัดก็ถามว่า แม่นเจ้าสิไปไส กะผมสินำฆ่าเมียครับ เมียมันเล่นชู้ พะนะว่า หลวงปู่ทองลัดเพิ่นก็เลยเทศน์โปรดให้แก่สามีคนนี้ การฆ่ากันนี่โยม เจ้ากับเขานี่ฆ่ากันมาหลายภพหลายชาติแล้ว คันเจ้าฆ่าเขาชาตินี้ ชาติหน้าเขาก็มาฆ่าเจ้าอยู่คือเก่า วนเวียนกันบ่จบบ่สิ้น ที่ผู้หญิงคนนี้ เขามาพบกับเจ้า แล้วเขาก็เบิดใจจากเจ้า ก็แสดงว่าเขาได้เบิดกรรมจากเจ้าแล้ว ก็คือบ่มีหยังต่อกันแล้ว และเจ้าสิไปหอบไปอุ้มไว้เฮ็ดหยัง ชู้ของลาวก็คือสามีในอดีตชาติของลาวคือกัน มาพบพ้อกัน หลวงพ่อสิแนะนำให้เจ้าหยุด เจ้าสิหยุดบ่ เมื่อชายสามีคนนั้นได้ยิน ก็เกิดซาบซึ้งในรสพระธรรม ก็เลยยกเลิกในการติดตามจองล้างจองผลาญเมีย อันนี้ก็คือเบิดกรรมต่อกันแล้วเด้ เบิดกรรมโดยสมบูรณ์ คันเฮายังพยาบาทอยู่ มันก็บ่จบบ่สิ้น ต้องวนเวียนมาฆ่ากัน มาทำลายกัน จองเวรจองผลาญกันอยู่บ่จบบ่สิ้น อย่างให้ดีก็คือ อโหสิกรรม เจริญพร